인사해 주세요. 안녕하세요. 잠현부살입니다. 선생님. 저랑 처음 촬영하시는 거죠? 네, 안녕하세요. 네, 제가 잘 부탁드립니다. 네, 잘 부탁드릴게요. 오늘은 네, 사주를 한 분 갖고 왔고요. 네, 사주 불러드릴게요. 네. 사주 괜찮아? 아니. 소리 들어간 거 괜찮다. 무당인 줄. 아주 이제 너무 무당을 많이 만나고 대표님이 우리보다 점을 더 잘 보는 거야. 점신생이라고 합니다. 6월 25일날 할아버지 오늘도 이렇게 자면 원당에 또 유튜브 촬영하면서 유명 연예인이야? 유명 연예인을 데리고 왔다고 데리고 온 게 아니라 사주를 가지고 왔다고 하니까 이렇게 잘 뽑아주세요. 나 경신생이라 6월은 보름날 이렇게 남자분이세요? 네, 남자분이세요. 남자분이라고 합니다. 사주를 이렇게 둘러보니까 이분이 지금 이제 우리가 캐를 뽑을 때는 지금의 캐 그리고 이제 좀 이따가 이제 전이나 후나 한번 다시 해서 볼게요. 지금의 캐를 이렇게 보니까 횡재수가 있구나 그래요. 횡재수가 타고난 횡재수 그리고 또 이제 9월달 들어서면서 우리가 얘기할 때는 음력을 많이 얘기하고요. 9월달 들어서면서 어떤 내가 자리매김이라든지 아니면 새로새 출발이라든지 이런 횡재수가 들어왔으니까는 그런 운이 있겠죠. 근데 이 분이 지금 경신생이 44살이시거든요. 네. 44살이신데 그 어디에 이제 그 횡재수나 이런 것도 들어있지만은 우리 저기 뭐야 할아버지가 그러는데 조금 그 뭐냐 오리 그거 뭐지? 여기서 갑자기 생각이 안 나. 미운 오리 새끼. 미운 오리 새끼. 미운 오리 새끼처럼 왜 혼자 이렇게 따로 노는데 이렇게 있냐 그래. 혼자만 잘생겼네. 아, 잘생겼어요? 엄청 잘생기신 분인가 봐. 오, 네, 맞아요. 그래서 근데 막 여러 하여튼 지금 이제 새로 새 출발이라고 하기는 그렇고 어쨌든 뭔가 이렇게 무리지어서 다니는데 미운 오리 새끼처럼 혼자만 좀 튀는 그런 역할을 맡으신 건지 아니면은 네. 그런 조금 이제 수가 있겠다 그래. 근데 거기에서 다시 들어간 지 얼마 안 되신 건지 아니면은 지금 또 다른 걸로 갈아탈 운이 있는 건지 이렇게 보여. 네, 맞아요. 이분이 지금 네. 새로 시작하는 게 네. 있어요. 아 그래요? 네. 근데 새로 시작하는데 오래 가지 않겠는데 이런 말 해도 되나? 아, 오래 가지 않아요? 오. 그분은 나랑 잘 안 맞는. 만약에 뭐 다른 분들이 그게 이렇게 우리가 장기 출연하잖아요. 예를 그쵸, 들어서 그쵸. 장기 네. 출연하는데 이 기본이 뭐 2년, 5년 뭐 이렇게 짝을 지어서 오래 하잖아 프로그램을. 근데 네. 그렇게 오래 가지 않고 뭐 2년이면 2년 하고 끝나고 이렇게 할 수 있겠다 그래. 그래서 오래 갈 그 프로그램은 아닌 걸로 이렇게 보여. 근데 아까 방금 약간 미운 오리 새끼처럼 혼자 있다고 하셨잖아요. 그게 그분이 왜 혼자 있는 것처럼 보이세요? 혼자 있는 거는 그 무리에 별로 어울리지 않는다고 이렇게 보이고요. 그리고 정신 멤버에 조금 이렇게 우리가 게스트를 그걸 뭐라 그러죠? 거기 들어가는 분들을 게스트라고. 게스트. 그냥 게스트라고 하는 거 네, 맞죠? 게스트요. 그렇게 들어가는 걸로 보이거든. 오, 네, 맞아요. 그렇게 해서 오래 하는 그 출연은 아닌 걸로 이렇게 보여요. 근데 뭔가 이렇게 횡재수를 또 한 번은 타고 가겠다 이렇게 보여. 현재 수가 그걸로 인해서
그렇게 보여. 근데 이제 오래 가진 않겠다고 자꾸 나와. 그럼 그분의 성격적인 면은 어떨까요? 성격적인 면은 그런 지금 봤을 때는 이렇게 하고 이렇게 있는 게 보일 때는 네. 보통 이렇게 하시는 분들이 활달하다든지 뭔가 이렇게 자기를 그 말이라든지 이런 걸로 표출하는 성향은 아니잖아. 그쵸? 그쵸? 그냥 보여지는 내 모습 그대로라든지 나를 가꿔서 보여진다든지 이런 이제 성향이 짙다 이렇게 보이고요. 일단 타고나기를 뭐 금수저 흑수저 이런 거 얘기하듯이 외모적으로 타고났기 때문에 이목구비도 잘생겼겠지만 일단은 그 연예인 분들을 말씀드리자고 하면 연예인 분들도 좀 아니 개그맨을 얘기할 때도 우리가 보면은 개그맨 분들도 키가 헐칠하고 잘생긴 분 좀 외모적으로 있죠, 괜찮으신 네네. 분들도 있고 조금 이제 진짜 개그를 가만히만 있어도 개그스럽게 이렇게 생기신 네네. 분들도 있는 것처럼 이분은 타고나기를 좀 이렇게 훤칠하고 그런 걸 조건을 잘 타고나셨구나 이렇게 보이고 그리고 올해는 지금 잘 모르겠어. 하여튼 게스트적인 그런 거를 이제 가겠지만은 조만간에 본 자기 자리를 찾아가겠다 이렇게 보이시거든요. 그리고 이분이 지금 44살인데 솔로신가? 이분 솔로 맞아요. 솔로세요? 네. 근데 팔자 고칠 일이 있겠다 이렇게 보여요. 아 진짜? 팔자를 고쳐요? 그 팔자 고친다는 건 솔로면은 이제 결혼을 한다든지 이런 거를 말할 수가 있거든요. 또 횡재수가 또 나왔어. 우리가 글로 써있는 횡재수도 횡재수지만 이제 제가 그림을 너무 잘 그려요. 이게 돈이거든요. 어디야? 한번 보여주세요. 요 분홍색 요게 이제 돈이거든요. 오. 가만히. 돈 돈이에요. 그래서 11월 달은 10일도 이제 얘기하지만은 그 조상에서 주는 돈이라든지 그동안 나를 그 혼자 살게 했던 그러니까 나한테 도움을 많이 못 줬던 그런 분이 나를 도와서 이제 돈을 가져다 주는 거거든. 그건 곧 뭐냐면은 그 역으로 지금까지 도화가 있어 갖고 내가 이런 그 남한테 보여지는 직업이라든지 이런 거를 했다고 하면 그 역으로 보여지는 게 이제 상대가 나타날 수 있다는 거지. 그런 운이 지금 들어오겠다 이렇게 보이시거든. 근데 이제 그런 운도 들어오고 지금 그 80년생이시잖아요. 44살인데 원숭이 복삼재를 타고난 건지 하여튼 연말 끼면서 그 일도 새로 들어오고 이거 말고 지금 시작하신 거 말고 일도 새로 들어오고 또 사람도 새로 들어오겠다 이렇게 보여요. 오, 사람이 들어온다라는 거는 어떤 류의 사람을 말씀하시는 거예요? 짝꿍을 얘기하는 거겠지. 아, 짝꿍 있으신 건 아니지. 나이가 나이인 만큼 또 조심스럽네. 아, 솔로이시긴 한데, 오, 짝꿍이 보이신다고요? 그쵸? 그러면은 그 짝꿍으로 보이시는 분이 지금 현재 그리고 있으신 거예요? 아니지. 새로 이제 바뀌어서 들어올 수 있다라고 보이는 거죠. 그리고 이제 또 거기에다가 더해서 이분이 뭔가 자기 자산이라든지 이런 거를 뽐낼 일이 있겠다 이렇게 보여. 오, 드러나지 않았던 자산이라든지 내 문서 이런 거를 내 문서화하는 거 이런 게 보여요. 그래서 올해는 이분한테는 굉장히 좋은 운이다. 좋은 해운년이다 이렇게 보이거든. 아까 선생님 말씀해 주신 것처럼 이분이 지금 약간 평소에 해왔던 거랑 다르게 좀 새로운 출발을 하는 그런 행보를 보이시고 계시거든요. 예. 그래서 그런 안 어울려 근데 안 어울려. 안 어울려요? 안 어울린다고 자꾸 그래. 아, 혼자 동떨어져 있다고. 아, 어울리지 않다. 아이고 왜 그런지 모르겠어. 하여튼 혼자 동떨어져 있다고 자꾸 그래. 그럼 이분 그냥 말씀드리고 조금 더 질문을 해볼게요. 네. 지금 아까 드린 사주는 그 배우 이동건 씨라고. 이동건 씨. 선생님 혹시 이동건 씨 아실까요? 이동건 씨는 그 잘생기신 분이죠? 맞아요. 정말 잘생기신 분. 훤칠하신 분. 그 잘생기신 분이죠? 맞아요. 선생님 그 잘생겼다고 훤칠하다고 말씀하신 게 선생님 그 화경으로 이렇게 보이시는 거죠?
그쵸. 그리고 이렇게 자꾸 앉아있는 게 자꾸 보여. 이렇게요? 오. 이렇게. 여유롭게? 그리고 어떻게 보면 아까 잠깐 이렇게 옆모습 웃는 데는 이런 말씀 드리면 또 이동건 씨 팬들이라든지 또 저기 하신 분들이 어떻게 생각할지 모르겠지만 웃는 모습에서는 약간 이상민 씨나 네. 탁재훈 씨가 이렇게 웃을 때만 나오는 그 입모양이 있어요. 아, 네네. 그게 입에 돈이 들었다 그러잖아, 그분들이. 아, 그래요? 응, 이 입모양이 있거든. 오. 그 입모양이 또 살짝 보이더라고. 이분한테요? 어. 아, 그래서 돈 복은 타고 나셨나 보다. 그래서 횡재수도 계속 뽑고 그러니까 그래서 어쨌든 약간의 뭐 얼굴 생김새를 얘기하는 게 아니라 이제 웃을 때 이 입모양이 이렇게 보이더라고. 그러면 가지고 태어나신 이분의 복 같은 게 좀 그래도 남들보다는 조금 더 많은 편이신 거예요? 그렇죠. 식복이라고 하죠. 타고난 천복. 그리고 이제 요 분이 조금 부족한 게 사주상으로 봤을 때 이제 조금 부족한 게 짝꿍이거든. 좀 외로운 사주잖아. 그래서 이제 솔로다 이렇게 지금까지는 솔로다 하지만은 그 도화가 발동을 해갖고 자꾸 남한테 내가 꽃이 되고 남의 눈에 잎이 되는 거 많이 내. 한 사람이 아니고 우리는 한 사람한테 지목이 되기 때문에 결혼을 하는 거잖아요. 그쵸? 근데 여러 명한테 이제 됐던 게 어느 한 사람한테 이렇게 딱 꽂혀야 되거든. 그래서 그런 좀 계기가 될 수 있는, 쉽게 얘기하면 뿌리를 내릴 수 있는 해운년이다 이렇게 보이거든요. 그래서 재산이 없거나 문서가 없어서 뿌리를 못 내리는 게 아니고 이제 그런 계기가 될 수 있는 해다 이렇게 보이는 거거든. 이분 실패했는데 결혼 한번 갔다 오신 거거든. 갔다 오셨어? 네. 네. 근데 올해 또 만나겠는데? 아 진짜. 그분이랑도 좀 안 좋게 헤어졌는데 그런 거랑 상관이 없을까요? 그렇지. 그러니까 그 방해하는 게 덕이 없다 그랬잖아. 조상 덕이. 이 분이 지금 그 덕이 이제 식복이라든지 천복이라든지 타고났지만 이 나를 이제 짝지어주는 이 복이 없단 말이야. 근데 그 복이 다시 생기는 그런 해운년이라는 거지. 자, 그러면 선생님들이 보통 그런 얘기 하잖아요. 1부 종사 못한다, 2부 종사 못한다. 이분 이제 그럼 다시 그런 복이 들어와서 결혼을 또 해요. 그러면 쭉 잘 살까요? 뭐 그거는 이제 우리가 항상 하는 얘기지만 궁합으로는 되지 않고 그 짝을 이렇게 지어줬을 때 이제는 내가 뿌리를 내릴 때가 됐기 때문에 그런 짝을 만나서 올해 이제 만났어. 근데 네. 또 똑같은 행보를 하고 내가 또 남의 눈에 꽃이 되고 잎이 되기를 바랬어. 또 뛰쳐나가면 또 망신이잖아. 근데 올해는 그 운보다는 어느 한 사람한테 꽂히는 운이 강하다 이거잖아요. 지금. 그랬을 때는 한 번 실패했으니까 이제는 잘해보려고 노력을 해야 되잖아. 근데 이분은 타고나기를 이 외로운 을 주는 아까 다른 것보다 이 조상이 많이 방해를 했던 조상이 나를 돕는 해운년이다 그랬잖아요. 그래서 짝을 지어다 주는 해운년이란 말이지. 그래서 이럴 때는 그 짝이 나타나면은 나한테 전에는 똑같은 걸로 부딪혀서 헤어졌다고 하면 지금은 나를 받아줄 수 있는 짝이 나타나는 그런 해운년이기 때문에 내가 조금만 노력을 하면 이제 잘 갈 수 있는 거죠. 저는 그게 궁금해요, 선생님. 이분이 아까 결혼에 실패했다고 말씀드렸잖아요. 근데 이분이 결혼에 실패했는데 그 첫 번째 결혼에서 사실은 아이가 있어요. 딸이 있는데 이게 새 출발을 한다고 계속 말씀을 해주셨는데 사실 이분이 이혼을 하고 나서 3년 만에 복귀를 하고 했던 이제 올해 그런 일들이 있었어요. 그래서 이분이 인터뷰에서 나왔을 때 했던 말이 딸 때문에 버텼다. 나의 인생의 원동력은 딸이다. 이런 식으로 말씀을 이제 막 해주셨거든요. 그래서 이분이 생각하기로는 지금 아까 말씀하신 것처럼 새로운 사람을 찾아서 간다고 하셨지만 기존에 있는 가정은 어떻게 될지 좀 궁금해요. 어떤 식으로 생각을 하는지. 딸이나 전 와이프.
지금 그럼 딸하고 살아요? 살진 않고 있어요. 응. 근데 딸은 계속 아내가 키워요. 그래. 그러니까 혼자잖아. 음. 그러니까 또 만난다니까. 그러니까 그 그 딸에 사람을 대한 어떻게 생각하는지가 궁금하대. 네. 그 전 와이프랑 딸이랑을 어떻게 생각하는지가 궁금하대. 난 그걸 잘 이해를 못했는데. 그러니까 그 가정을 이제 이혼을 했는데 또- 그 가정을 어떻게 생각하는지 전 가정을 전 가정을 전 와이프랑 딸을 어떻게 뭐 다시 할 거냐? 아니 그런 거 뭐, 말고? 뭐 애지중지 한다든지 내 딸 한다든지 뭐 와이프랑도 자식이 엮여 있으니까 애매하잖아요. 그 관계에 있어서의 뭔가 이 사람이 진짜 뭐 다시 와이프 뭐 그런 것도 얘기하셔도 되고 만약 그런 게 있으면 근데 아니면 전혀 보이지 않고요. 어. 그런 거 보이지 않고 그 와이프하고 관계라든지 이런 거는 보이지 않고 딸은 어떻게 생각해요? 딸은 내 딸이라고 나오지만은 이제 이 분의 사주를 이렇게 딱 보면은 내가 가득 차 있는 사주잖아. 그렇기 때문에 그냥 나는 하나야 원래. 나는 혼자인 사람이야. 그래서 철저히 그런데다가 또 누군가 짝이 오면은 방해하는 나 홀로 조상도 있어. 그래서 이게 될 만하면 깨지고 될 만하면 깨지고 이런 운이거든요, 이분이. 네. 그래서 지금 초년에 결혼을 해갖고 뭐 39, 7이 돼서 뿌리를 못 내렸으면 39에 깨지고 또 이렇게 되는데 지금 이제 올해 만약에 이 들어오는 사람이 생기면은 우리가 다시는 안 한다 그래. 다시는 그런 사람이 안 나타날 것 같고 근데 그런 사람이 나타나는 운이라는 거지. 그래서 지금 예전에 사람을 어떻게 생각하냐. 애기는 애지중지하지. 그 사람이 나타나도 애도 만약에 와서 키울 수 있다 그러면 같이 키워줄 수 있는 그런 여자를 만나겠죠. 그 정도의 내 뿌리를 내릴 수 있는 근본이 되는 여자. 예를 들자면 돈이면 돈도 나보다 더 많고 그런 복이 지금 들었단 얘기야. 이 분한테. 그러니까 전에 와이프는 사실은 내 마음에서 지금 전혀 보이지가 않는다 이렇게 나와. 알겠어요. 무슨 말? 애는 같이 와서 키운다고 하면 키우겠지만 이분한테는 사실은 이 전에 이제 애라든지 이런 거는 조금 힘들어요. 애가 이제 나이가 조금 차면은 될 수 있고 다시 들어오는 분이 이 애를 같이 키운다고 하면 되지만은 이분 사주로 봤을 때는 그냥 나는 혼자야. 미안한 얘기지만. 혼자인 마음으로 사는. 예. 그걸 다 받아들일 만한 그릇이 안 되는 그릇이 안 돼. 미안한 얘기지만은 그래서 노력을 그만큼 많이 해야 되고 또 나를 인정해 줄 수 있는 그 그릇을 가진 사람이 들어와야 돼. 약간 개인 우월주의 뭐 이런 걸 자기를 자기 애가 굉장히 강한 사람이지. 자기의- 타고 나기를 굉장히 강한 사람이지. 근데 맞는 것 사주 자체가 그럴 수밖에 없어요. 이걸 뭐 사주라고 저기 딱 하기는 그렇지만 이분을 처음 냈을 때 이분 솔로야? 이렇게 나오고 근데 올해 이만한 게 이 부류에서도 같은 지금 속해 있는 데서 나 혼자 미혼오리 새끼야. 이 프로그램인지 뭔지를 하는데도 나 혼자 그 미혼오리 새끼야. 그게 뭐냐면 이 사람들이 나를 왕따를 시키게 해서 나 혼자 그런 거야. 그게 이 사람의 사주다는 거야. 나 혼자. 그런 데다가 나를 방해하는 조상까지 있으니까 아까 솔로라니까 내가 이혼이나 이런 걸 얘기 안 했지만 그런 게 치니까는 있었어도 헤어져야 되고 근데 그런 분이 올해 나를 도와서 내 짝이 들어온다는 거죠. 그럼 이럴 때는 그냥 내가 이렇게 이 사람을 거부하지만 않으면 내가 뿌리를 내릴 수 있는 거예요. 우리 보면 그런 부부도 많이 살잖아. 어떻게 저렇게 살지 하는데 보면 공인들 그렇게 많이 살잖아. 네. 그러니까 그런 운이 오래 있다는 거예요. 네네. 그러면 조금 다른 질문 해볼게요, 선생님. 이분 새로운 출발한다고 했잖아요. 네. 그래서 그 예전에 되게 그 연기 활동 되게 오래 하셨어요. 그때도 되게 히트작이 많긴 했는데 요즘에는 사실 그렇다 할 만한 작품이 없거든요. 네.
앞으로의 그 운기에서 이 사람이 좀 연기자로서 조금 생명이 어느 정도일지, 뭐 전성기는 있을지. 네. 한 번 더 그 연기자라든지 어떤 그 또 한 번의 작품으로 이제 대박이 칠 수 있는지 또 할아버지한테 보면은 할아버지가 보실 때는 어쨌든 지금 12월 달에 그 운이 잘 들어오고 있으니까는 그 운을 네. 잘 잡아야 된다 이렇게 보여요. 근데 이 분이 작품으로 보다는 뭔가 내 자리매김으로 해서 이름을 내지 않을까 싶은데. 자리매김으로요. 작품은 내년에 이제 뭐 들어오기는 하겠지만 지금 당장으로는 그 12월 달에 자기가 지금 갖고 있는 주어진 기회가 있거든. 네. 그래서 그걸로 해서 이제 인생이 더 역전이 되겠다 이렇게 보여요. 오, 역전이 될 수 있어요? 그거 좀 내려주세요. 네. 거기다 좀. 네. 아니 그게 뭐야? 뭐라고 생각해야 될까? 작품이 이게- 아니라고 하면 뭐라고 생각해야 될까? 배우인데? 이게 우리말로 하면 지금 사실은 이 삼주팔란에 이런 운이 들어와 있잖아. 그래서 이 운을 잡아야 되는 거야. 고사가 나왔잖아요. 그래서 고사가 나왔기 때문에 장군에서 주는 운을 잡아야 돼. 그래서 12월 달에 터지는 운이거든, 이 분이. 그러니까 뭘로 사실은 그게 터지는 게 작품이 들어와야 되는 거지. 아, 그때 작품이 들어오면 그치. 터질 수 있다? 그치. 그래서 인생 역전이 있는 거죠. 인생 역전까지도 가능한. 그치. 대박 작품이네, 그럼. 그리고 이분이 아까 처음에 봐줬잖아. 운이 좋다고. 올해 운이 굉장히 좋은 운이라고. 사람도 들어와, 또 나한테 좋은 기회도 들어와. 이런 운이. 왜냐면 조상에서 잘 발복을 안 하는 운이야. 가진 복은 그래도 식복이나 천복이 타고 나서 내가 그만이 먹고 사는 건데 조상에서 웬만해서 발복을 안 해. 근데 올해 발복을 했어. 알겠습니다. 네. 알겠습니다. 선생님 감사합니다. 감사합니다. 네.